โดยความที่ว่าบักพริกเบิดนะคะ ก็เลย โอ้ คิดได้ว่ามีน้ำจิ้มซื้อติดตู้ไว้เหลือๆ อยู่นะคะ สามีตกปลามาให้พอดีนะคะ สามีเพิ่นเลยเอาไปแช่ใส่น้ำไว้ข้างบ้านนะคะ ปรากฏว่า โอ้ย ทุกคน กินมาเต็มเลยนะคะ ลองเอาไปย่างเบิ่งนะคะ กินคำแรก โอ้ย แทบพุงเลยจ้ะทุกคน นี่แหละจ้ะ สภาพปลาที่ย่างมาแล้วนะจ๊ะ ก็เลยคิดไปคิดมาก็เลยมีเนื้อเสืออยู่นะคะ ก็เลยเอาเนื้อเสือมาย่างแทนนะคะ กินกับน้ำจิ้มซีฟู้ดนะคะ ปรากฏว่าน้ำจิ้มซีฟู้ดขวดนี้แซ่บๆ เด้อล่ะค่ะ มีติดบ้านไว้เวลาพริกเฮาเบิดหรือว่าเฮาบ่มีน้ำจิ้มนะคะ ประหยัดเวลาในการตำน้ำจิ้มไปอีกเนาะค่ะ ด้วยความที่สามีบอกว่านะคะ เพื่อนฉันจะมาหาอีกแล้ว ว่าซั่นเด้ ก็เลยว่าเพื่อนคนใดล่ะ เพื่อนเธอก็มีหลายคนเนาะค่ะ ก็เลยว่าอยู่เพิร์ทนั่นล่ะ ว่าซั่นเด้ เธอรู้จักสนิทกันกับเธออีกคนนึง ว่าซั่นเด้ ก็เลยว่าเพิ่นสิมาอีหยังล่ะ ว่ามาเล่นนำเฮาบ่ ก็เลยว่าสิมาช่วงต้นเดือน ว่าซั่นเด้ ต้นเดือนมกรา เอ้า ก็เลยว่าพวกเฮากลับไทยบ่แม่นบ่ ว่าซั่นเด้ แม่น เขาสิมาหาผู้สาว ว่าซั่นเด้ ผู้สาวเขานัดเจอกันอยู่นี่ ว่าซั่นเด้ ก็เลยว่า อุ้ย ผู้สาวคนไทยบ่ บ่ ผู้สาวฟิลิปปินส์ ว่าซั่น ว้าย เป็นหยังหมู่เธอคือบ่ให้ฉันติดต่อผู้สาวไทย หมู่เธอบ่อยากได้ผู้สาวคนไทยบ่ ก็เลยบอกสามีว่าจั่งซี้ สามีก็เลยว่า โอ้ย ฉันก็บ่รู้นำเขาคือกัน เขาสงสัยบ่กล้าบอกติ ให้เขาหาเองนั่นล่ะ ดีแล้ว ว่าซั่นเด้ ก็แม่นความสามีดอกค่ะ ให้เขาหากันเองนั่นล่ะ ดีบ่ดีเขาก็สิบ่ได้โทษเฮาเนาะค่ะ แต่ว่าก็เลยบอกสามี เอ้า มื้อที่เพิ่นมานั่น เฮายังบ่กลับมาจากเมืองไทยแม่นบ่ โอ้ย สามีก็ว่า ฉันก็หลงๆ ลืมๆ จักมื้อใดเป็นมื้อใดแน่ ว่าซั่นเด้ งานเต็มหัวสมอง ว่าซั่นเด้ โอ้ย คันซั้นก็บ่ได้พ้อกันดอก ก็เลยบอกสามีไปนะคะ แต่ว่าคนเฮาสเปคมันก็บ่คือกัน คือจั่งว่าล่ะค่ะว่า ถ้าผู้ใดบอกเฮาให้ติดต่อให้นะคะ เฮาก็หาให้เนาะค่ะ แล้วแต่เขาสิเป็นจั่งใด ตกลงอิหยังกันนะคะ ส่วนตัวแล้วมาดามเพิร์ทก็คิดว่าคนเฮามันมีบุญวาสนาต่อกันนั่นล่ะค่ะ มันค่อยสิได้เป็นคู่ครองกันนะคะ อยู่ไกลปานใด อยู่หม่องใดก็หากันเจอนะคะ แต่กับมาดามเพิร์ทก็คิดว่านะคะ การที่เฮาได้หาคู่ครองเอง ได้เจอคู่ครองเองนะคะ มันเป็นเรื่องที่ดีนะคะ เฮาได้หาเอง คบหาเอง เรียนผิดเรียนถูกกันไป ดีกว่าสิให้คนอื่นมาติดต่อให้เฮานะคะ บางคนเขาก็ เฮาก็บ่รู้นิสัยใจคอฝรั่งหรือว่าคนไทยนะคะ ว่าแต่ละคนมีนิสัยใจคอเป็นจั่งใดนะคะ เข้ากันได้บ่ อยู่กันได้บ่ อาจสิอยู่กันได้แรกๆ นะคะ พออยู่กันไปอยู่กันมาก็อยู่กันบ่ได้นะคะ ก็เลิกลากันไปนะคะ มันก็แล้วแต่บุคคลนะคะ บางคนนะคะ พ้อกันเทื่อเดียวนะคะ ก็อยู่นำกันตลอดชีวิตก็มีนะคะ บุญพาวาสนาส่งก็สิได้อยู่นำกันล่ะค่ะ ความอดทนความฮักก็เป็นสิ่งสำคัญในการใช้ชีวิตคู่ บ่มีผู้ใดเพอร์เฟกต์นะคะ ขนาดอยู่กันมาหลายๆ ปี เป็น 10 เป็น 20 ปี ก็ต้องปรับก็ต้องเปลี่ยนกันซุมื้อนะคะ คนสิเป็นคู่กัน คู่กันแล้วก็สิบ่แคล้วกันดอกค่ะทุกคน